안녕하세요. 전직 펀드 매니저가 알려드리는 주식 투자 실전 노하우 슈퍼맵입니다. 자, 지난번 영상 실적주 발굴법에서 제가 실적 추정치, 즉 컨센서스가 상향되는 종목을 주기적으로 체크하다 보면 상승 초기에 있는 종목들을 발굴할 수 있다라고 제가 말씀드렸는데요. 이와 관련해서 컨센서스인 이 실적 추정치를 어디서 봐야 하는지 물어보시는 댓글들이 좀 있었습니다. 그래서 개인 투자자분들께서 간편하게 볼 수 있는 방법을 좀 설명을 드릴게요. 자, 네이버에서 제가 최근에 올려드렸던 PI 첨단 소재 한번 쳐볼게요. 자, 이렇게 누르시고 증권 정보에서 재무 정보를 누르십니다. 이렇게 재무 정보. 자, 이렇게 들어오시면 종목 분석으로 가는데 종목 분석에서 여기 컨센서스 있죠? 컨센서스. 이걸 누르시면 이렇게 딱 나옵니다. 분기와 연간이 있고 여기서 보면 이제 2021년 032 1분기죠. 3분기 영업이익이 170 단위가 억 원이니까 174억 정도 나올 거다라는 게 이제 컨센서스 형성되어 있고, 연간을 딱 누르면 2021년 12기가 이게 연간이거든요. 연간 영업이익은 한 772억 정도 나올 거다. 그리고 2020년 4분기 실적이 안 나왔기 때문에 아직도 이제 E라는 게 에스펙테이트라고 추정치거든요. 그래서 아직 2020년 4분기가 안 나왔기 때문에 어쨌든 2020년에는 영업이익이 한 600억 정도 나올 거고 올해는 772억 정도 나올 거다. 상당히 좀 많이 성장을 하는 거죠. 그래서 여기서 이제 보시면 됩니다. 요 내용. 자, 그런데 여기 주의사항을 제가 하나 말씀드릴게요. 자, A라는 기업이 A라는 기업이 1Q21 1분기 2021 1분기 컨센서스 영업이익이 100억이었어요. 그런데 실제로 실적이 딱 나와보니까 실제치가 120억 나왔어요. 130억이 칠까요? 130억 나왔어요. 그러면 컨센서스 대비 무려 30억 또는 무려 30%나 더 잘 나온 거죠. 그럼 이게 거의 그냥 서프라이즈라고 볼 수 있습니다. 실적 서프라이즈가 나왔는데 이렇게 있다가 막 주가 이렇게 가다가 실적 발표가 딱 나왔어요. 그런데 갑자기 주가가 빠져요. 왜 이런 현상이 나타나느냐 설명을 좀 드릴게요. 자, 일단 애널리스트의 업무를 보시면 보고서를 쓰는 게 있는데요. 애널리스트 업무는 이제 보고서를 발간하고요. 이 보고서 발간된 보고서의 숫자들이 이렇게 이제 컨센서스로 이제 취합이 됩니다. 그런데 애널리스트들이 뭐 보고서를 막 매주 쓸 수도 없고 본인이 생각했을 때 굳이 지금 쓸 필요는 없다라고 생각을 할 수도 있죠. 자, 애널리스트의 활동 중에 또 하나는 세미나가 있습니다. 이 세미나를 하면 펀드 매니저들을 만나서 이제 뭐 본인의 아이디어를 공유하는 자리인 거죠. 아이디어를 공유하는 자리. 요 자리에서 예를 들어서 뭐 1분기 실적이 컨센서스가 100억인데 본인이 봤을 때는 150억 정도 나올 것 같다 라고 생각을 해요. 근데 보고서로 이걸 발견하지 않고 세미나 다니면서 막 이야기를 합니다. 근데 애널리스트 예를 들어서 뭐 A라는 기업이 커버하는 애널리스트가 10명이라고 쳐요. 근데 9명의 애널리스트가 자료 발간을 하지 않았지만 150억이라고 세미나를 다니면서 다 외쳐요. 그러면 펀드 매니저들은 컨센서스는 100억이지만 야 1분기 실적이 150억이 나올 것 같아 라고 다들 인지하고 있겠죠? 이게 무슨 말이냐? 실제 이 숫자상에 지금 나와 있는 컨센서스는 100억이지만 실질적인 컨센서스는 150억인 거예요. 왜? 애널리스트가 세미나 다니면서 다 150억, 110억 9명이 모두 외쳤으니까요. 그렇기 때문에 130억이 딱 나오잖아요. 그러면 모든 펀드 매니저들이 우리는 150억이 나올 거라고 예상했는데 130억이 나와버린 거예요. 그러면 어닝 쇼크가 되는 거죠. 무려 20억이나 덜 나온 거잖아요. 그러니까 주가가 이제 그전에는 컨센이 100억이었는데 애널리스트들이 막 돌며 세미나를 하면서 150억 나올 거야 하니까 실제 잘 나오는 주가가 막 올라갔던 거죠. 근데 뭐야 150억 나올 줄 알았는데 130억 나와버리니까 실망이 생기면서 주가가 빠지는데 개인 투자자들은 이걸 모르는 거죠. 그냥 컨센서스 100억이고 130억 와 잘 나왔네 하면서 이때 막 사시는 거죠. 그럼 주가 막 빠지는데도 뭐지?
허둥지둥 거리는 거예요. 실적이 잘 나왔는데 왜 주가 빠지지? 이런 부분이 좀 생길 수 있어요. 그래서 이런 부분도 주의할 사항이 좀 있습니다. 그러니까 모든 종목이 다 그런 건 아니고요. 이런 부분들이 좀 생길 수 있으니까 단순히 컨센서스를 막 무한정 이렇게 컨센서스 이렇게 딱 정해져 있는 걸 딱 이렇게 막 무한정 신경 쓰지 마시고, 그래서 제가 지난 영상에서 말씀드린 것처럼 실적 추정치 이 컨센서스의 변화, 이 컨센서스의 변화를 잘 보셔야 된다. 잘 봐라. 자, 요건 거예요. 그리고 이 컨센서스의 변화가 이미 주가에 반영되어 있는지 아니면 아직 주가에 반영되기 전인지도 잘 보셔야 된다고 했죠. 선행하고 있는지 후행하고 있는지도 잘 보셔야 된다라는 점. 자, 그리고 가끔 아까 네이버 같은 데 찾아보시면 컨센서스가 없는 종목이 있어요. 그런 종목은 애널리스트가 커버를 안 하는 종목이다 라는 거, 그런 부분이고, 앞으로도 좀 계속 뭐 이렇게 궁금한 사항, 제가 올려드린 영상에 대해서 궁금한 점이 있으면 댓글로 달아주십시오. 그런 댓글들이 좀 많아지면 제가 이렇게 영상으로 바로바로 업로드해서 말씀드리도록 하겠습니다. 예, 이번 영상은 여기까지고요. 다음 영상이 기대되시면 구독 부탁드리겠습니다.